프렌즈와 함께 해피 뉴 이어 프렌즈와 함께 해피 뉴 이어 프렌즈, 프렌즈 낙지 군조 어디 어디 살고 있나 너무너무 궁금하죠 신기하니 미미섬에 함께 떠나요 프렌즈, 프렌즈 낙지 군조 우리들의 친구, 부탁해의 친구 우리 모두 친구 친구 낙지 군조, 나의 친구 프렌즈예요 프렌즈예요 여러분 올겨울 극장에서 만나요 만나요 안녕히 가요 다음 영상에서 만나요.